สวัสดีครับแม่พรครับ สวัสดีค่ะ หมอรวยช่วยได้พารวย ปอบพารวยจ้า มื้อนี้หมอรวยพามาตามแนวทางตำลาวคุณยายชีพขาวเนาะ โอ้ ตำลาวตำน้อยนี่แหละ ลืม จ้ะ วันคือว่าเพิ่นเข้าฮอดลาวสามัคคีเด้ จ้า โอ้ ไปฮอดสามัคคีเลย ก็บอกอยู่เนาะ ไปฮอดวัน พิเศษจ้า พิเศษกับเขาจ้า หมอรวยบอกอยู่เนาะวันว่าสามารถเล่นลาวสามัคคีได้เนาะ แม่นจ้า เออ เอาเมิดอะไร ไปเบิดเลยเจ้าวันเนาะ คักคุณยายเนาะ คักคือเก่า คักคือเก่า คุณยายเฮา อ่ะ มื้อนี้ก็เล่นน้อยเล่นไทยไปก่อนเนาะ มื้อนี้เล่นน้อยก่อนมื้อนี้ แล้วค่อยเอาไทย จ้า เป็นไดล่ะ คุณยายวางไดล่ะ เพิ่นมาคุยบ่มื้อนี้ มาคุยอยู่ อันเป็นไดกูปังบ่หมู่บ้าน เออ โอ้ย กูไปพ้อบักอันนั้นมาเห็นบ่ เออ ไปพ้อบักไอ้ เจ้าที่ นั่นแล้ว กูว่ากูสิบ่พ้อมันก็ย่านไปพ้อมันเด้อ เออ อ่ะ ก็มีเอฟซีโชคหมานนำเด้อ วันแม่พร มีอัน ฮะ มีเอฟซีโชคหมานนำเด้อ เพิ่นฝากคะแนนมา 500 คะแนนอยู่ ขอบคุณค่ะ ครับ ขอบคุณเอฟซีเพิ่นแหน่ ขอบคุณหลายๆ เด้อค่ะ มื้อนี้ขอให้ปังอีกเด้อจ้า ครับผมเนาะ เดี๋ยวโอนให้ เดี๋ยวอันโอนคะแนนให้เนาะ นะครับ จ้า คุณยายเพิ่นว่าไดล่ะ เพิ่นว่าเพิ่นโม้บ่มื้อนี้ เพิ่นว่า โอ้ กูไปฮอดตะลาว กูบ่ไปเลย กูเห็นมันสิไป ไปนำกัน ขึ้นรถไปนำกัน ว่าซั่นว่า บ่ กูบ่ไปนำมึงดอก ว่าซั่น กูบ่ไปฮอด สิไปเอาอันหวยใหญ่ เพิ่นเลยว่า กูบ่ไปนำมึงดอก มึงไปโลด ว่าซั่น โอ้ เพื่อน กูสั่งเท่าใดยังสิมาให้กูขึ้นรถนำอยู่ กูบ่ไปแล้ว ว่าซั่น โอ้ย ผีมีฮอดรถขี่เด้ รถผี นี่แหละเนาะ เด้อ เออ สิย่างแหละ เนาะ เรื่องผี โอ้ย กูบ่มักผู้ใดมาชวนกูเสยว่าติ แม่น เออ แม่นคักปานนี้จังสิมานี่ ผู้หลานให้คลิปไว้เอา เพิ่นสั่งงานหยัง งานแต่ที่ขอกินแต่เหล้าติ สั่งขอกินแต่เหล้า มื้อวานก็ให้มันขวดใหญ่หนึ่งบ่แม่นติพะนะ เออ กูเสยติ ลำหูเด้ เออ อันเดียวเพิ่นขอกินเนาะ ครับ เอา บัดนี้อัน คุณยายเพิ่นว่าจังได๋ล่ะ เพิ่นเว้าตัวเลข ว่าอัน โอ้ย กูปังคักมื้อนี้ มื้อนี้ก็ปังคือเก่าล่ะ น้อยว่าซั่นว่า น้อย เอาน้อยไปเล่นจ้ะ ครับ น้อยกับลาวเพิ่นก็ได้มาแล้ว มื้อนี้เพิ่นไปเนาะ มื้อวานคืนไปน้อยกับลาวจ้ะ ลาวหยังล่ะ เพิ่นบอกว่าลาวพัฒนา ลาวสามัคคี ลาวพัฒนา 2 ทุ่มครึ่ง โอ้ พัฒนาบ่ 2 ทุ่ม 25 ลาวพัฒนา เพิ่นก็ไปเอามาไว้แล้ว เอ๊ะ สิลงเลยบ่ เอา เอาน้อยก่อน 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 ถึงงง โอเค ตัวใดน้อย 6158 จ้ะ มื้อนี้ 6158 เนาะ น้อยเนาะ จ้ะ เบิ้ล 88 เออ ตัด 61 บ่ ตัด 61 ตัวเน้นเพิ่นมันสิเอา 61 แล้วก็ 58 แล้วก็ 15 8 โอ้ 68 แล้วก็ 88 แค่นั้นล่ะ หมอรวย บ่เอาหลาย อ่ะ ที่เหลือ มีจักหลัก หนึ่ง สอง สาม สี่ ห้า ห้าหลัก ที่เหลือเอฟซีตัดเอาเด้อ จ้ะ ครับ เอา ได้ว่าสิหลายโพดเนาะ จ้ะ เป็นฮานอยเด้อนะครับ สายด่วน ว่านเขาคักอยู่นะ โอ้ย มื้อวานนี่เอาตัวเน้นเลยแหม เอ้ เพิ่นบอกเน้นตัวใดบ่มื้อนี้ เพิ่นบอกบ่ นี่ล่ะ ตัวเน้นเพิ่นก็ขึ้น 61 61 กับ 58 มื้อนี้จ้ะ โอ้ 61 กับ 58 เนาะ 88 จ้ะ เออ ระวังกันเนาะว่า จ้ะ แต่ว่าตัวเน้นเพิ่นก็เน้นไว้ให้แล้ว มื้อวานก็เข้าตัวเน้น เด้ เข้าตัวเน้นสาม โอ้ เข้าตัวเน้นเด้อ 35 เด้อ เด้ มื้อวานนี่พิเศษจ้ะ คักคักคัก เอา ก็ เข้าอีกเนาะคุณยายเนาะ แม่นบ่แม่พร จ้ะ จ้า ครับครับ ให้โชคให้หมานนำแม่พรเด้อนะ คุณยายเพิ่นก็มาแรง เอฟซีเพิ่นก็อยากให้กำลังใจแม่พรเด้อนะครับ ให้ค่าขนมหลานไปโรงเรียน ให้เจ้าที่เพิ่น ให้คุณยายเพิ่นทำบาตรใส่บุญเนาะ ทำตักบุญตักบาตรหยังก็ว่าไปเนาะ ติดต่อหมอรวยมาเด้อนะครับ เบอร์โทรก็ 061 673 7278 ไอดีไลน์ 5171 555 นะครับ ติดต่อมาเลยเนาะ ลาวสตาร์เขาเนาะ 7 เออ ลาวสตาร์เขาติ แม่น เขา 17 เด้ เออ ไปคักเนาะคุณยายเนาะ มื้อนั้นปังคักยังว่า เบิ่งว่าหั่นเนาะ บ่ วันธรรมดาเนี่ย น้อยเราไปดีๆ เด้ สังเกตเบิ่งเสาร์อาทิตย์นี่ จ้ะ แต่ก็บ่แม่นว่าเขาซุงวดดอก หมอรวย คันแม่นผู้จับสามตัวเป็นเนี่ย เข้าสามตัวเลย เด้ 317 นะ มื้อวานแม่ลาว ลาวสตาร์เพิ่น เออ มันก็ไปได้เบิดนะ เลขคุณยายแหม เลขเจ้าที่คุณยายเนี่ยไปได้เบิดอีหลีเด้ จ้ะ แต่ว่าก็พี่น้องผู้เคยเล่นเลขพวกนี้ก็สังเกตของเอาเนาะ จ้ะ เออ สังเกตว่าเพิ่นไปหยังแหน่ เพิ่นไปทางไหนแหน่ ลักษณะใด จับแบบใดมันจั่งสิได้นะ เพราะว่าหมอรวยนี่ก็บ่สันทัดปานใด น้อยลาวนี่ จ้ะ เอฟซีก็สังเกตเอา เออ สังเกตว่า ข้อยก็บ่ได้ไปเบิ่งเนาะ เออ สังเกตเบิ่งเอานะว่า เออ มันไปจั่งใด มันมักไปใดก่อน มักกาชาดบ่ หรือมักพิเศษจั่งซี้ก็เบิ่งเอาเนาะ จ้ะ เออ ขอโชคหมานนำ ไปนั่นล่ะเนาะ โชคหมานนำฮานอย คุณยายชีปะขาวเด้อนะครับ เอาซั่นเนาะ จ้า เพราะว่ามันล้าน เดี๋ยวหาแม่ตุ้ยเพิ่นอยากถ่ายนำ